আসসালামু আলাইকুম। আইজ আমরা আইছি শুটিংগো দলছড়া নান। আর আমরার হাফিজ সাব, হাফিজ সাব ক্যামেরা কররা। হাফিজ সাবরে দিয়া ক্যামেরা করানি অই যার। রিয়েলি ধরে পুরা মেসাব দেখা যার। শুটিং চলা অবস্থায় নমাজর সময় আমরার শুটিং বিরত করিয়া নমাজ পড়বার লাগি উজু উজু পড়িলিতরা। আমরার ডাইরেক্টর সাব, তাইন পাঞ্জাবি উঞ্জাবি লাগাইয়া আর ভিতরে জিন্নাত। আর কিছু আমরার অউ মসজিদ দারো, তো মসজিদো কিছু নমাজো আছইন অলরেডি, আর আহাদ ভাই যাইতরা এখন। আর আমিও নমাজো যাইতাম ইনশাআল্লাহ। এখন ক্যামেরা স্যামেরা সবতা থোয়া, ইকানো ফালাই যাইয়ার না, তাইন তাইন গিয়া আওয়ার পরে আমরা যাইমু। আমি আর অউ আমরার কটা শিকারি ভাই, আমরা একলগে যাইমু। আর আজকের সিনো তো আমি অইলাম গিয়া হাফিজ সাব, আর অউ আমরার অহংকারী গাঁওর। আমি অইলাম গিয়া অহংকারী। আমারে অহংকার দিয়া ডুবাইলিছইন। আর পিছে অইলা কদু বেপারী, অউ আটি আটি আইতরা। কদু বেপারী আইতরা। তো আজকের নাটক একটা আমরা শুট করিয়ার, একটা পাইবা আগামী শুক্রবারে। আর বর্তমানে আপনারা চ্যানেলো গিয়া দেখিলেন হুনাত গন্ডগোল। হুনাত গন্ডগোল নাটক একটা মানে বেতালা মজা, একটাত আপনারা আসিবাও আর কান্দিবা নি, কান্দিতা উন্দিতা নায়, তবে কিছু ইমোশনাল অইবা, বুঝছইন না নি? আমরার অউ কোর্ট কাছারিত গিয়া তাইন মোটামুটি বরবাদ অইয়া আইছইন। কেস খালাইয়া আর এখানে বরবাদ অই গেছিল। আসলে ঘুরি ফিরি পঞ্চায়েতর কত ক্ষমা লাগছে। আর আসসালামু আলাইকুম। আপনারা আমার নাটক দেখবা বেশি বেশি করি, আর বেশি বেশি শেয়ার করবা, লাইক করবা, বুঝছইন নি? আর বড় কষ্ট করি বানাইয়া দেওয়া, বহুত দূরে আইছি, বাংলাদেশ বর্ডার দাঁড়ো ইটা, বুঝছইন নি? অউ গাছো ফুতনো আসলাম, আইছি। কইয়ার, অউ যেন করে দেখরা টুপিওয়ালা, অউ এনর গেছে কদু লওয়াত লাগিয়া, যা টেকা নিলা আমার। আমিও দিছি কয়টা লইয়া, এখন যাই নামাজ অইলে যাই, যাই লাভ অইছে, আল্লাহ তুই ডাকি। কিতা স্বার্থ, কিতা স্বার্থওয়ালা মানুষ। বুঝছইন, তুরা জোর করইন আমরার লাগি। আর হুনাত গন্ডগোল নাটক যেটা, ইটাত আমি কাজ করতাম পারছি না, কারণ আমি গেছলাম গিয়া বাক্কা দূরই, কয়েক শ কিলোমিটার দূরই আর কি। মিজোরাম গেছলাম গিয়া। আর ইটার মাঝে আমি কাম করতাম পারছি না। নাটকটা দেখিয়া আমার খুব ভালা লাগছে আর আফসোস করছি অখান, হায় রে হায়, যদি ওটাত আমি পারফরমেন্স করতাম পারতাম, তে কত মজা অইলো অনে। বা মানে অলা ভালা লাগছে আর কি আমার দেখিয়া। আপনারা যারা দেখছইন না, তাইন তাইন গিয়া দেখবা। আর দেখিয়া আপনারা বুঝতা পারবা যে ইগুর মাঝে কিতা অত মজা লুকাইয়া থইছইন ডাইরেক্টরে। আর আমরার অডিটর সাহেবে ইগুর মাঝে কত কষ্ট করছইন। আর ই নাটকো দেখরানি অডিটর সাহেব পুরা হাফিজ সাব, হাফিজ সাব। পুরা হাফিজ সাব। আর হাফিজ সাবরে আমি একবারে বেইজ্জত করিলিছি। ইটা নাটক দেখলে বুঝতে পারবা ইগুত হাফিজ সাবরে কিতা অবস্থা করছি আমি। আর নাটক দেখার আহ্বান রইল আপনারারে। কিছু কিছু আমরা ইনফরমেশন দেই নাটকর বিষয়ে, কারণ নাটক দেখবার লাগি আপনারা ইচ্ছুক থাকতা। আর পরে আবার লগে লগে দেখিলিতা। এখন বর্তমানে তাইন অউ দেখউক্কা উজু পড়রা, উজু পড়িয়া তাইন নমাজো যাইবা গিয়া। তো আমরার ডাইরেক্টর সাব নমাজ থাকি বারইন বাদে আমরা যাইমু গিয়া নমাজো। মাশাআল্লাহ, আমরার ডাইরেক্টর সাব আই গেছইন নি আপনে? আপনার লঙ্গির তলে কিতা জিন নি? জিন। ও, অউ দেখা যার। আর অউ আমরার আব্দুল হক দা, বুঝছো না নি? জি। ইনে আর ইনে কুনু বেশ কম নাই। তালুয়ে আর মুখে কুনু বেশ কম নাই। বেশ কম নাই। আমরা চাইছিলাম অনো ফুটিয়ার যখন ফুটো, হিনো পড়ি গেছে, অনো ফুটাইলাও না। দোয়া করবা, দোয়া করবা। দোয়া করবা। ইটা দোয়া অইতো। ঠিক আছে, ঠিক আছে। আপনারা তো অলরেডি একটা নাটক পাইলিছইন, হুনাত গন্ডগোল। খানো থুড়া সমস্যা আছিল, বুঝছইন না নি? পুরা গাঁওর মানুষ জমাইলিছলাম। এখন অবশ্য খান মোটামুটি ঠিক অইছে, কাম চলের ভালা ভালা। দোয়া করবা, আল্লায় যতটা অঙ্গ দিছে শরীলর মাঝে, সবটা কিয়ামত পর্যন্ত সুস্থ থাকতো, মানে আজীবন আর কি সুস্থ রাখতা আল্লায়। কারণ প্রত্যেকটা শরীলর প্রত্যেকটা অঙ্গ, প্রত্যেকটা মানে আল্লাহর দেওয়া প্রত্যেকটা পার্টস এক একটা নিয়ামত। কুনু একটা পার্টসও যদি গন্ডগোল আই যায়, তে মানুষ বহুত কষ্ট উপভোগ করতে লাগে। এর লাগি সবে আমরা আল্লাহর নিয়ামত, আল্লায় যে আমরারে এই সুন্দর নিয়ামত দিছইন, আল্লাহর প্রশংসা করি, আলহামদুলিল্লাহ। আর দোয়া করবা সবে আমরার লাগি, বরাক কণ্ঠ পুরা পরিবারর লাগি, যাতে আমরা সব সুস্থ থাকি। আর আপনাইনতর ভালা ভালা যাতে নাটক আমরা তৈরি করতাম পারি, আল্লায় আমরার মাথার মধ্যে যাতে সমাজ পরিবর্তন অওয়ার মতো নাটক আমরার মাথার মধ্যে ঢুকাইয়া দেইন, ও কথাটা দোয়া করবা, যাতে কাজগুলা আমরা সমাজর কাজো লাগে। আল্লাহুম্মা আমিন।